บาดจำเรียบสูทั้งนี้ทั้งนี้ได้เวลมาจูจมขยมบาดชาแนลโปรเปมิสซาจะทำให้โดนติดหายบาดทั้งนี้คือขยมมาปรับปีระเบียบนั่งปีระเบียบบุกน้องกรรมวิธีใบคอนมุ้ยนั่งจะจูนเอาปกแม่บังโอนอยู่ไว้ตรงอ่ะนั่งบานเทอร์บานดังเอาที่บาดโปรทางกรรมวิธีใบคอนนั่งคือทำไมนี่กดบานอัปเกรดทำไมจังเป็นระทายยังบุกคอนั่งคอวิธีนั่งคอมันต่อตามโกกาเกนั่งคือบุกจอแต่เตะบังโอนนั่งนั่งไงจะรวมตัวคือบริษัทบางคนมูลจำนวนกดบูตาม FBC นั่งไงตามกะนั่งไงตามกะ FBC หรือมวยตามนั่งไงตามลุยบาลานยังจังเปราคาเปราทายังบุคอจังยังสลายบางคนเพราะถ้ายังคอมโรหมอคือโรตรอมตะบานมารวยกะมารวยกะจังคือปราเปรียบอยู่จังคือยังมาปราปีระเบียบบูหอยเราตามโกกากรมหุ่นเกบานจังมวลนึงโจลตะเมินเอาระเบียบบูนี้ខ្ញុំសូមឲ្យបងប្អូនជួយចុចឡាយចុចแชร์នឹងคลิปវីដេអូរបស់ខ្ញុំម្នាក់មួយផងបងប្អូនណានឹងបើសិនជាចូលចិត្តសូមឲ្យចុចជាវម្នាក់មួយមកបាទចឹងផ្ដល់ជាកម្លាំងចិត្តដល់រូបខ្ញុំនឹងខិតខំធ្វើវីដេអូថ្មីថ្មីទៅចែកជូនពុកម៉ែបងប្អូនជាបន្តទៀតបាទចឹងនឹងតែមើលវីដេអូបួសទាំងអស់គ្នាបាទពីរបៀបធ្វើនឹងបងប្អូនចុចចូលក្នុងកម្មវិធី Bycon នឹងហើយអានេះគឺខ្ញុំសូមកាត់ព្រោះថាបងប្អូនខ្លះមួយចំនួនខ្លះក៏គាត់ដឹងហើយពីរបៀបយកវីដេអូនឹងតែបោះចូលក្នុងកម្មវិធី Bycon ឬមួយបោះចូល Page Bycon ណានឹងហើយគឺអានឹងគឺខ្ញុំធ្វើកាត់នឹងហើយដើម្បីទៅប្រាប់ពីរបៀបបុសតែម្ដងបាទអញ្ចឹងបងប្អូនចុចចូលក្នុងកម្មវិធី Bycon មកណាបាទអញ្ចឹងចុចចូលក្នុងកម្មវិធី Bycon នេះមកបាទយើងចុចចូលមកណាបាទយើងចុចចូលក្នុងកម្មវិធី Bycon នេះមកបាទពេលដែលថាបងប្អូនចុចចូលមករួចហើយគឺកម្មវិធី Bycon គឺប្រៀបបានដូចជា Facebook មួយដែរបាទនិយាយដូចទៅគឺបើសិនជា Facebook គឺនឹងហើយអត់បានលុយទេនឹងហើយអ្នកខ្លះលេង Facebook គឺច្នៃលុយបើសិនជាលេង Bycon នឹងហើយច្នៃពេលមកលេង Bycon គឺបានលុយ 100% បងប្អូនបាទអញ្ចឹងពេលដែលថាយើងប៊ូសអញ្ចឹងបងប្អូនយកវីដេអូមកគឺបងប្អូនចេះបោះវីដេអូចូលក្នុង Page ហើយអញ្ចឹងយើងចុចទៅរក Page បាទអញ្ចឹងទី1យើងចុចកន្លែង Tray 3បងប្អូនបាទចុចចូលកន្លែង Tray 3នេះមកបាទនេះកន្លែង Tray 3បាទចុចចូលកន្លែង Tray 3នេះមកតឹងបាទពេលដែលថាបងប្អូនចុចចូលមកក្នុងកន្លែង Tray 3រួចបងប្អូននឹងសង្កេតឃើញពាក្យថានឹងឯเพจហើយក៏មានសញ្ញាបើសិនជាយើងនិយាយពីសញ្ញាគឺសញ្ញាទងជាតិពើលឿងបងប្អូនបាទសញ្ញាទងជាតិពើលឿងបាទអញ្ចឹងយើងចុចចូលកន្លែងសញ្ញាទងជាតិពើលឿងនេះមកបាទចុចវាចូលមកបាទនឹងឯពេលដែលថាបងប្អូនបើសិនជារកអត់ទាន់ឃើញឧទាហរណ៍ថាអានឹងគឺเพจបងប្អូនអត់មាននៅក្នុងនឹងទេណានឹងតែអានេះគឺ page ខ្ញុំមានតែបើសម្រាប់បងប្អូនថាអត់ទាន់មាននឹងហើយអត់មាន page នៅក្នុងនឹងគឺបងប្អូនអាចចុចសញ្ញាខ្វែងបានណាសំទោសសញ្ញាកងចាក់នេះបានឧទាហរណ៍ថាចុចសញ្ញាកងចាក់គឺវានឹងឃើញ page យើងហ្នឹងអញ្ចឹងអានឹងគឺ page របស់ខ្ញុំនឹងហើយ page របស់ខ្ញុំនៅកន្លែងបាទនេះគឺ page របស់ខ្ញុំបងប្អូននេះ page របស់ខ្ញុំបាទសិនជាបងប្អូនបានឃើញហើយអញ្ចឹងនឹងហើយសូមចុចសូមជួយចុចមេដូម្នាក់មួយផងបងប្អូនណានឹងហើយរើបើសិនជាបងប្អូនចង់ឲ្យខ្ញុំសងវិញបងប្អូននឹងហើយសរសេរ comment នៅក្រោមវីដេអូរបស់ខ្ញុំមកខ្ញុំនឹងចុចសងទៅបងប្អូនវិញគ្រប់គ្នាបាទឲ្យតែនិយាយទៅឲ្យតែចុចខ្ញុំគឺខ្ញុំចុចវិញបាទគឺខ្ញុំអញ្ចឹងឯងនឹងហើយបាទអញ្ចឹងពេលដែលថាយើងត្រូវការប៊ូសpage ប៊ូសវីដេអូនៅក្នុង page យើងចុចចំ page យើងមកណាបងប្អូនបងប្អូនចុចចំមកបាទនឹងពេលដែលថាបងប្អូនចុចមកក្នុង page រួចហើយគឺវាមានសញ្ញាអញ្ចឹងណាបងប្អូនណានឹងអានេះគឺផុនខ្ញុំនឹង page របស់ខ្ញុំបានតិចដែរបាន 9.2k បងប្អូននឹងហើយពេលដែលថាខ្ញុំត្រូវការប៊ូសគឺបងប្អូនទឹករកវីដេអូដែលថាយើងត្រូវការប៊ូសណានឹងហើយអានេះគឺវីដេអូដែលថាខ្ញុំប៊ូសនឹងគឺខ្ញុំបានធ្វើខុសហើយព្រោះថាក្រុមហ៊ុនខ្ញុំអត់ដឹងថាក្រុមហ៊ុនក៏បានអាប់ក្រេតអញ្ចឹងខ្ញុំបានប៊ូសមុនដល់ពេលប៊ូសមុនទៅគឺនឹងហើយវាធ្វើឲ្យយើងច្នៃលុយទៅនឹងហើយអត់ប្រយោជន៍ចំនួនមេដាយចំនួនអ្នកឡាយអញ្ចឹងវាអត់សមមានព្រោះថានឹងហើយព្រោះថាខ្ញុំបានធ្វើមុនខ្ញុំអត់ដឹងតែពេលនេះខ្ញុំបានដឹងខ្ញុំមកធ្វើជាคลิปវីដេអូដើម្បីមកចែកជូនឲ្យពុកម៉ែបងប្អូនទាំងអស់គ្នាបានមើលធ្វើម៉េចដើម្បីប៊ូសឲ្យត្រូវតាមដែលក្រុមហ៊ុនគេបានអាប់ដេតរួចអញ្ចឹងណាបងប្អូនបាទអញ្ចឹងឧទាហរណ៍ថាខ្ញុំត្រូវការប៊ូសវីដេអូមួយនេះដែលខ្ញុំទៅបង្ហោះថ្មីនឹងហើយបើសិនជាបងប្អូនបានជួបនឹងឲ្យបេះដូងម្នាក់មួយប៉ុណ្ណាបងប្អូនណាបាទសូមអរគុណសម្រាប់អ្នកឲ្យបេះដូងបាទអញ្ចឹងយើងផ្ដោតមកលើកន្លែងកាប៊ូសគឺបងប្អូនសង្កេតឃើញកន្លែងពាក្យថាប៊ូសនេះហើយក៏មានសញ្ញារូបនឹងហើយមានសញ្ញារូបគាត់មីក្រូនឹងហើយមីក្រូបាទអញ្ចឹងបងប្អូនចុចចូលកន្លែងសញ្ញាប៊ូសនេះមកបងប្អូនបាទអញ្ចឹងពេលដែលថាបងប្អូនចុចមកកន្លែងសញ្ញាប៊ូសខ្ញុំចង់ប្រាប់ថាសញ្ញាកន្លែងប៊ូសនឹងកន្លែងពាក្យថាណែមនឹងកន្លែងមីក្រូនឹងគឺឧទាហរណ៍ថាកន្លែងទេមួយបងប្អូនបាទកន្លែងខ្ញុំគូពើក្រហមនឹងគឺបើសិនជាបងប្អូនឈ្មោះអីបងប្អូនអាចដាក់ឈ្មោះនឹងបានហ្នឹងហើយអត់មានពិបាកអីទេបងប្អូនដាក់ឈ្មោះ page នឹង page បងប្អូនដាក់ឈ្មោះអី
đã chung một nâng tấu rừng mùi bà xin dịp bóng phôn mình chọn lại chung một tế bóng phôn để bóng phôn tập copy nâng để tha ban tôi chụm lòng bị khăn nông YouTube máu nâng vô ID viên mà tài liệu tên các bạn đã bỏ bóng phôn nâng admin bị bài tế nâng tài liệu từng pi máu tài liệu từng từng lớp từng cao máu tài liệu từng pi mà ná nâng anh ưu tạo thật chung trọng cặp tài liệu anh nhóm ban copy ID nhóm á nhóm tài liệu chân ná bóng phôn bạn ấy cứ ID để tha nhóm ban vô một bị khăn nông YouTube nâng nhóm tài liệu từng pi bóng phôn tài liệu từng cao máu có tài liệu đây máu bạn nhưng tài liệu từng pi máu bà xin dịp bóng phôn trong sổ xe chung mua chân ná nâng tài bà xin dịp นั่งไงสรุปจะเซ็ตชั่วโมงก็จะเซ็ตชั่วโมงต่อสายแต่บางคนแต่จริงๆก็เลยก็เลยนี่มือก็ลองเตี้ยบางคนอีกก็เลยนี่มือก็ลองเตี้ยคือสัญญาปรุงกิมเมียนเอาจริงชัดคือสำหรับเชิญเรื่องนะบางคนว่าสำหรับเชิญเรื่องจริงอุตสาหะบางคนตัวการเชิญเรื่องไอ้จังนั่งไงวิมเมียนปีก็ลองเอาจริงเชิญเรื่องทีมวยคือ FBC บาร์ทีปีคือโค้ดนั่นโค้ดนั่นคือเมียนไอ้ท่าประมาภัยเดล้าเดลบาร์สำหรับบางคนแต่ตัวหนึ่งอัปเกรดอะคาวน์ทำไมเจียบีซี่นี่ คือกรมหุ่นบานพอดอลเจียตึกประจำนวนแบบไพเดล้าสำหรับเมียนกะบุนั่งไงจังคือโค้ดนั่งคือเป็นแต่ทางบางคนจอยเต้าคือกรมหุ่นเกณฑ์หนึ่งใจเลขโค้ดนั่งคือจำนวนไปให้เจียผมบุญขั้วตัวนะบางคนนั่งไงยมบันยมจำมันเพลิดเพลินให้เจียผมบุญขั้วตัวบานจังอันนั้นยมบานเทอร์ยูน่าหายจังนะบานจังอุทาทักจมตรกะบุเอฟบีซีจังอุทาอันนั้นคือยมเทอร์ปีกะบุเอฟบีซีจังบางคน นั่งไงจดโจกันเลยเอฟบีซีเดี๋ยวมั้งนั่งไงเป็นอะไรถ้าจดโจกันเลยเอฟบีซีเยื่อหนึ่งชิ้นเราจะจำนวนตึกประนะบางคนนั่งไงจำนวนตึกประคือยังบางชิ้นเราเรียกยังจดกันเลยตึกประนั่งไงนั่นคือจำนวนตึกประยังบางคนตรวจกระบุประมาณดอลลาร์อุตหะบางคนตรวจกระบุปีดอลลาร์นั่นไงขนมมาดอลลาร์คือขนมมาโรยกระสมมาดอลลาร์นะบางคนนั่นไงขนมมาโรยกระสมมาดอลลาร์จังอุตหะยังตรวจกระบุปีดอลลาร์ นั่งไงยำเต้าจะเซเลยยำเต้าแต่จะเซเลยปีโรยนะนั่งไงปีโรยนั่นคือสมานึงปีดอลลาร์นั่งไงจังยังจะเซเลยปีโรยเนาะนั่งไงเซเลยปีโรยเนาะยังมาเจอเรื่องอะไรอะไรในมือเทียดเนี่ยบางคนเนี่ยอะไรเนี่ยนั่งไงนี่คือเมนไอทา CPM นี่คือเมนไอทาจำนวนในกาเมอร์นะเลื่อนหรือมือยืดนั่งไงเยอะตรงก็คือระเบือนนั่งไงบัสเซเลยยังด่า ดัชนีนั้นคือเนี่ยเคยเกิดตะการดัชนีจังนะนั่งเป็นแต่ทายยิงจดมือไปโอ้เวเป็นจักรกรรมเวลโลดออยจังจังตัวนั่งยิงกับบานเมดายจังนะตามนั่งบานจังมองโอนเชื่อเรื่องบาดแต่สำหรับมองโอนเนี่ยนะแต่ตอนดังคือนั่งไงอาจจะเรื่องไรสัญญาพรุ่งนี้มั้งบาดจะสัญญาพรุ่งนั่งไงเวียนตับยิงมองโอนตรวจกับบุส่วนจุดปีหรือมวยส่วนจุดใบส่วนจุดบุญส่วนจุดพรำนั่งไงรู้ไอ้มวยจุดโซนมองโอนจัง กรมหุ่นแต่ตัวเป็นอัปเกรดมาทำไมหนึ่งไงเติมอัปเดตมาทำไมหนึ่งคือหนึ่งไงทำไมใช่หนึ่งคือเกดดัมเราเอาเยอะดะโซนจุดพรำบางคนหนึ่งไงโซนจุดโซนจุดพรำโซนจุดบุ้นให้หนึ่งโซให้หนึ่งมวยจุดโซนบางคนจังคือกรมหุ่นก็เอาเยอะดะแต่เป็นไงบัตรสัญญาปีจุดโซนนั่นคือด่านบานแต่บางคนด่าคือลุยนึงอ๋อตาเต้อัดบานจำนวนเมดายแต่นั่นบางคนนะหนึ่งไงจังหนึ่งไงบอกบางคนชี้ยิ้มทั่วกับคนนี้ก็มวยด่าพวกเปย์ด่าพวกเปย์นั่นคือ บานจำนวนเนี่ยมือเป็นเลื้อนก็เหมือนแต่ประสิทธิภาพในการไม่ได้แต่บางคนก็อ่อยนั่นคืออัดบานเตะจังเอาไว้แต่ละอ๋อคือยำจองแนนนอนแบบบางคนดะหนึ่งไอ้โซนจุดปั๊มหรือมวยมวยจุดโซนมาไหนหนึ่งไอ้ปลุกทาปีนั่นคือจังจังกึศทาละอ๋อจังยำมือยำดะโซนจุดปั๊มหนึ่งไอ้ยำสะดะจุดโซนจุดปั๊มมวยบาดเป็นแต่ทายยังดะโซนจุดปั๊มบางคนมือมือกลายจำนวนนี้นะบางคนนี่โซนจุดปั๊มนั่นคือบานบวนเปลือนนะบวนเปลือนจำนวนเนี่ยการมือบานจังมาเส้นจากบางคนเราดะ จองบานจะนั้นคือดาเตียบอย่างนั้นคือบานจะกำแต่กันในเตียบบานจังเป็นแต่ทายยังดาจำนวนในรวดบานจำนวนในรวดบานนั่นคือยังดาจำนวนในรวดอันนั้นยังใจกันเลยจากบางคนเนี่ยเป็นแต่ทายยังดาจำนวนในรวดยังมือรวดเราหายยังดาจำนวนตึกตั้งยังมือเคยจำนวนเนี่ยมือมองปนจดเปียถ้าคอนเฟิร์มบานนี้นะครับเนี่ยสองเลนนี้มองปนจดมั้งบานมองปนจดมั้งอันนั้นคือกลายนั่นคือแกเอายังไวเลยกดปลายจากบางคนบานไวเลยกดปลาย
บาดจัดมอคือเวียบานรวยรวยเลยนั่งไงรวยรวยแล้วคือเวียบานนะพวกอ้นนั่งไงก็มอจะลำทายังทัวร์แต่บางสำหรับกับเพื่อนทัวร์บางสำหรับจะอย่างเช่นบางพวกอ้นจังดังแต่ยังตัวมือระเบียบไม่บางพวกอ้นจะกลายเสียงยาวิกรอนนั่นเลยนี่นั่นเลยนี่พวกอ้นนะนี่นั่นเลยนี่มอนั่งไงยังจะโจมอตึงมอนั่งไงเวียนเคยกะบูระบอยเยอะบางพวกเนี่ยนี่กะบูระบอยเยอะนั่งไงทำไมทำไมนั่งไงจำนวนปีดอลล่าเบอร์เซนจะเบอร์เซนจะยังเกิดจำนวนเนี่ยเมื่อคือบวนเปื่อนเนี่ยเมื่อจังนะบ้านนั่นคือกะบูระบอยเยอะคือบ้านสำหรับยาบางปอนจังเป็นระทับบางปอนเฟอร์รุ่ยบางปอนอาโจมาใช้กลายเป็นดังบ้านนะนั่งไงกลายเป็นดังคือเวียนโหลดนั่งไงรู้ไอ้บางปอนโจจะใช้วิดโอเยอะตาวิดโอเยอะนั่นคือเวียบ้านดำเนินการให้เรานอนจังบางปอนจะกลายเตะใบบ้านนี่จะโจกลายเตะใบนี่มั้งบาทรอยไอ้จะบางคนจะกลายเปลี่ยนถ้าเพจเนี่ยบางคนจะเปลี่ยนถ้าเพจบาทจะเปลี่ยนถ้าเพจมั้งนั่นแหละเปลี่ยนถ้าบางคนจะเปลี่ยนถ้าเพจบาทเส้นเจียยังเมียนแต่นั่งคือจะแต่นั่งเนี่ยนี่คือพันย้อมบาทนี่จะจำกลายสัญญาเพจพันย้อมนี่มั้งบาทจังจะมือมาสตูดิโอไปดังโลดวิดีโอเด็กขยมบาทเฟอร์บาทจังบางคนจะเก็บมือนะหนึ่งอันนึงบาทจะนวลเนี่ยมือบาทปีนี้ไอ้บางคนหนึ่งอันติดเดียดเวลากันนะหนึ่งอันติดเดียดกลายเลื่องเลื่องในนายงกูนั่นคือล้างให้ก็จะนวลเมดายนั่นคือล้างด้วยขี้บาทล้างด้วยขี้ล้างจะนวลเมดายเดปุ่มแม่บางโอนแต่กดบานเคยกดโจจัดนั่งกดหนึ่งไงช่วยออยเมดายเยอะนะหนึ่งไงจังคือกะบูนั่งคือเมียนแต่เป็นไงบางโอนอันเมียนปิดบ่ายนานาเต้นะหนึ่งไงเงียสรัวหนึ่งไงบริษัทจีบบางโอนกระทาหนึ่งไงละอ้อสำหรับวิดีโอนั่งคือกำมวยพลิกช่วยหนึ่งไงจดเสียจดลายก็จดเจียวเอาขยมเนี่ยมวยพนักบุญนะหนึ่งไงจังชมสมอกรจานสมจดเบี้ยจุกเนียซาจดทำไมเราเตี้ยเราคลิปทำไมบอกขยมบาสมอกร